เข้าใจคำว่าบ่ฮู้ว่าเฮ็ดหยัง บ่ฮู้สึกตัวว่าตัวเองเฮ็ดหยังอยู่บ่ แล้วก็เข้าใจคำว่าบ่ฮู้ว่าอยู่กับไผอีก เข้าใจอยู่บ่ บ่ฮู้ว่าเฮ็ดไปเพื่อหยังอีก นี่นะ มันธรรมดาเด้ จั่งซั้นแหละ จั่งว่า คำว่าบ่ฮู้ว่าอยู่กับไผนี่ หาที่อยู่อันแท้จริงและแน่นอนบ่ได้นี่นะ คิดออกอยู่บ่ ตื่นขึ้นมาแต่ละมื้อแต่ละเว็น บ่ฮู้เด้ว่าอยู่กับไผ อยู่กับบุคคลผู้นั้น บุคคลที่ยินดีพอใจซึ่งกันและกัน พ่อแม่ปู่ย่าตายาย ลุงป้าอาอาว ลูกหลานเหลนหล่อน อยู่ อันนี้อยู่นี่คือคิดเด้ ความคิดนี่อยู่กับพวกนี้ คิดถึงคนผู้นั้น แบบนั้นแบบนี้ คิดถึงคนผู้นั้น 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 คิดถึงสัตว์เหล่านั้น